พี่น้อง ผู้ข้ามาส่งกำลังใจให้หมอลำวงเจริญบันเทิงศิลป์พี่น้อง รถบรรทุกไม้อัดเวทีนั่นแหม ชนกับอีหยังบุนี่ ชนกับบ้าน เบิ่งลักษณะคือว่าสิ เอ๊ะ คือแล่นเข้าไปชนบ้านเพิ่นไว้ได้ล่ะพี่น้องเอ้ย หัวบูบ หัวเบี้ยว หัวเละเบิด หัวรถน่ะพี่น้องเอ้ย บัดนี้บ้านนั่นกัน อุ้ย หลุบเข้าไปพอสมควรดี อ้าว คือเข้าไปชนประตูเฮือนเพิ่นได้ล่ะพี่น้องเอ้ย เกิดอีหยังขึ้น เพิ่นบ่ได้ชี้แจงเทื่อว่าเรื่องราวมันเป็นจั่งใด เนี่ย เห็นแต่ถ่ายรูปหน้าบูบหน้าเบี้ยวมา โอ้ย หลุดตนชาติให้ รถขนไม้อัดเวทีพะนะว่านั่น ขอให้ปลอดภัย ปลอดภัยเด้อ บ่ว่าสิเป็นคนขับรถ บ่ว่าสิเป็นเจ้าของเฮือน เกิดเหตุก่อนถึงที่งานที่มุกดาหารเพียง 10 กิโลเมตร พี่น้องเอ๋ย ก่อนสิฮอดงาน 10 กิโลเมตรหนึ่ง โอ้ย จักว่าผู้ใดบุ ผีตนใดบุซุกเข้าไปน่ะ ชนเฮือนเขาเจ้านี่น่ะ เบิ่งลักษณะเด้อ เบิ่งลักษณะคือสิแม่นชนเฮือน ชนประตูเฮือนพร้อม หน้าบูบปึ๊บ พี่น้องเอ๋ย เป็นหยังหลายบ่น้อ พี่น้องเอ๋ย ส่งกำลังใจเด้อ สาธุ คุณหมอรักษา เทวดาคุ้มครอง เจ็บหนักให้ทุเลา เจ็บเบาให้หาย ให้ส่วง ให้ปลอดภัย ปลอดภัย เทิงผู้ขับขี่ เทิงผู้อันเจ้าของบ้าน เจ้าของเฮือนนั่นล่ะพี่น้องเอ๋ย ค่อยเว้าค่อยจากัน จะค่าปรับไหมใส่โทษก็ได้ จั่งว่ากันอีกเทื่อหนึ่งเนาะ ให้คนปลอดภัยก่อน เหตุการณ์เป็นจั่งใด บ่มีผู้ใดออกมาเว้าเทื่อพี่น้องเอ๋ย มีแต่ว่าส่งกำลังใจให้ ไปให้หมอลำวงเจริญบันเทิงศิลป์ วงของเสี่ยก่อน วงของอีแม่เดือนเพ็ญ อำนวยพรนั่นแหม สิไปแสดงอยู่มุกดาหารพะนะว่านั่นน่ะ รถขนไม้อัดเวที โอ้ย จั่งซี้ล่ะพี่น้อง การเดินทางลำบากจัง นอกจากสิลำบากว่าหาน้ำมันยากแล้ว เติมทางใดก็ปั๊มน้ำมันเบิด น้ำมันเบิดแล้ว ยากกับการเดินทางอีกบัดนี้เนี่ย อุ้ย อุบัติเหตุเสี่ยงเด้อ ขับรถขับลาพี่น้องเอ๋ย พอลางเทื่อมันกัน ผู้ขับก็ได้นอนอยู่ แต่ก็นอนบ่เต็มตาปานใดเด้เนาะ ตื่นมื้อเช้ามาขับรถต่อจั่งซี้น่ะ คันอยากหลับอยากนอนกัน บักส้มบักแซว หาจับหาแจบเคียงชูกำลังนำลงไป ไปฮอดหม่องงานแล้วก็นอนให้เต็มที่บัดนี้เนี่ย หรือว่าอันมันมีอะไรเกิดขึ้นกลางท้องถนน เฮาก็บ่ฮู้ เพิ่นบ่ได้มาชี้แจงเทื่อว่าเกิดจากอะไร อะไรมาตัดหน้า อะไรทำไม บ่ฮู้เทื่อพี่น้องเอ๋ย รอเพิ่นมาเว้าสู่ฟัง แต่ก็ขอให้ทุกฝั่งทุกฝ่ายปลอดภัยด้วยดีก็แล้วกันเด้อ สาธุ คุณพระพุทธมาบังหลัง คุณธัมมังมาบังหน้า สังฆาเจ้าปกกระหม่อมแน่เด้อ คุณพระพุทธผู้เพิ่นอยู่หอคำ คุณพระธรรมผู้อยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว คุณครูบาอาจารย์ คุณศีลคุณทาน ให้มากกมาบังมากั้งมาเหลี่ยมแน่เด้อ สาธุ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ